นางแหล่เพิ่นจกลง เขาจกให้เพิ่นหน่อยเดียวพี่น้อง จกลงไปแล้วมันก็บ่มีหิน เขาเจ้ามักหิน หินผสมดินดาก แต่อันนี้มีแต่ดินดาก เขาเจ้าก็เลยจกให้แค่นี้พี่น้อง ประมาณสามรถ ถ้ามีหินนะเขาเจ้าก็จะจกหลาย เลิกก็ได้ แต่บ่มีหิน เขาเจ้าก็เลยบ่เอา เฮาได้หนองฟรีแล้วเขาเจ้าก็มาจกเอาดินเฮาไปขายนะพี่น้อง ส่วนมากเขาก็จะได้อัน ดินผสมหิน แต่อันนี้มีแต่ดินดาก แล้วเขาเจ้าก็เลยบ่เอา ก็เลยจกได้ส่ำนี้ เพราะมันจะเป็นหินแต่เฉพาะข้างหน้า ข้างบนประมาณนี้เนาะ เลิกลงไปมันก็เป็นดินดาก เดี๋ยวจะไปเล่นบ้านยายลีก่อนจ้า กับสบายดีเด้อจ้า สวัสดี เปิดเสื้อเพิ่น บ่ ต้นไม้เพิ่น ยังอยู่สวนบ่ พ่อใหญ่ไข่ว่ามื้อเช้าจั่งสิหานลงมาพี่น้อง ผักติ้ว ดอกผักติ้วขาว เอาไปซุปกันในนี่แหละจ้า ซุปมื้อเช้า มื้อเช้าวาน แกงเห็ดก็มาเอาอยู่นี่จ้า มันเป็นผักติ้วขาว แล้วก็มันจะบ่ขมบ่หืน มื้ออื่นสิมาหานเอา ไปงานดองเบากี อ้ายเบาแป๊บ ไปเฮ็ดผักขนาดเนาะ ผักกินกับลาบกับหยัง เออ บักแป๊บไปพร้อมเฮาบ่ เฮาไปนำหลัง พร้อมเฮา ไปพร้อมเฮาเนาะ เมียนไปตอนเช้า เออ บ่าวแป๊บก็สิไปพร้อมกันมื้ออื่นตอนเช้า สวยๆ ประมาณนั้น บ้านแม่เฒ่าลีพี่น้อง เพิ่นมาอยู่กับลูกชายเพิ่น ลูกชายเพิ่นมาวานนี่ สบายดีพี่น้อง สวัสดีจ้า นี่แหละฮะ ยุงอยู่ บ่มีมันบ่ เที่ยงคืน บ่อ่อยเมื่อเที่ยงคืน ข่อยยังนั่งอยู่ตี 1 จะรักกันชอบกันด้วยใจ โอ้ย เจ็บนำเด้ สบายดีก่อนลูก สบายดี ว่าแม่ร้อย สบายดี ไปกินเพื่อนหน่อย เนาะ กินอยู่เฮือนเถอะ เมื่อวานนี้ก็ล้ม ล้มมือ ขอบคุณคุณพี่แนนเด้อ เอากล้วยมาแจก โอ้ย แม่โคมเอากล้วยมาแจก สวัสดีค่ะลูกนะ สวัสดีลูก สบายดีนะ สบายดีลูก สบายดี สบายดี ตุ๊จ้าเร็ว ตุ๊จ้า ตุ๊จ้า นู่นๆ ตุ๊จ้าเร็วเร็ว ตุ๊จ้าก่อน คือว่าสิเก็บ เฮ็ดหยังกิน มื้อเช้าเพิ่นว่า นึ่งข้าว เพิ่นว่าอย่ามันเหี่ยวเพิ่นน่ะ เก็บไว้อย่ามันเหี่ยวเพิ่นน่ะ ยังนะมันจักนี่ยังเจ็บปวดแฮงหัว จักซี่แหละพี่น้อง บ้านนอกก็บ่ค่อย เวียกก็แค่กันนั่งโซโลเซเล นั่งเบิ่งหน้ากัน นั่งเบิ่งสบตากัน ยามว่างพี่น้องเอ้ย ยามว่าง ดอก มัน เรื่องมากเลย ลืมระเบิดห้องพัดลมนะ มาตื่นตอนเดี๋ยวว่าเช้า นี่ตู้เย็นแน่มากเลย จะนอนเลยจ้ะนะ นอนเลย บ่ ก็นั่งวัดมือ อยู่นะ พออันนี้นอนจนตื่นหนึ่ง เมื่อมาก็ดีอ่อนเลอะยังอยู่ เพิ่นว่านอนบ่หลับ เพิ่นว่านอนบ่หลับ เปิดเพลงจะฮู้แล้ว คือก็นอนบ่หลับเพิ่น เปิดเพลงบ่คืน กำลังว่าสิถามว่ามานอนคืนแรกฝันเห็นหยัง ฝันหยัง ฝันเห็นเลขเห็นเบอร์บ่ หลับปันตายเอาไหม บ่ได้หลับ หลับๆ ตื่นๆ ถามแม่เดี๋ยวห้องแม่น้อยมันเป็นหยัง น้อยมันเป็นหยัง เดี๋ยวแม่ เมา โอ้ยนอนกินเบียร์หลายเถอะ อันแม่บอกแล้วว่าอย่ากิน เจ้าเว้าเลย บ่ได้ไหล เว้า ตั้งใจห้องหา จะเป็นหยัง มันมาบ้านแต่เทื่อมันไปเฝ้ากูอยู่ในเฮือนน่ะ เปิดอาสุกไปนั่งเฝ้า เสียงเงียบ แต่เช้าสอดแจ้ง แต่เช้าสอดค่ำ กับบักกี้ มันมาบ้านแต่เทื่อมันบ่ได้ไป ก็ไปเล่นนำอ้ายบ่าวแป๊บนะพี่น้อง เดี๋ยวโดดมาเนาะ จังสักกัน คนเฮาก็มีแค่นี้แหละ กินแดงก็เวลาเบิดมื้อมันก็เบิดแล้วก็เอามาไว้รอรอ เสิร์ฟรอก็ เฮาไปเอาสองช่องโลกไปซื้อของ ไปเบิ่งซึ่ง เมื่อกี้เอ็นอีเสิร์ฟเนี่ย โอ้ย มันถูกมันมือ เออ แม่ใหญ่ก็ได้ไปบ่บืน ไปใช้ไป เออ นั่นนะ ดอกนะ โอ้ย ผู้ขานี่บ่ได้ไปดอก คือสิบ่ได้ไปเด้อ พวกไปแต่อันพวกแข็งๆ ที่ว่าแล้วก็ผู้เฒ่าบ่ได้ไป ไกล คิวเนาะเขาว่ามัน ใช้เวลาไกล ไปไกล ที่เจ้าก็ไป บ่แม่นว่าบ่อยากไปดอก มันผู้เฒ่าเพื่อนั่งรถฮอดเนาะ ก็เพลียเด้พี่น้อง เออ เอาด้านไปนอนนำเขาบ่ ไปตัวมันแห่งโทยน้ำๆๆ อยู่ เมื่อกี้น่ะ มันบ่นอน โทรนำๆ มาให้ไปบ่ เดี๋ยวสิไป ไปแน่ หลานเด้อ ไปหามันแน่ บ่แม่นปั้นข้าวเช้าแล้วบ่ ทางเช้า แล้วเฮาอะ ปั้นข้าวเช้าแล้ว กินข้าวเช้าแล้ว หาเก็บผักเก็บหญ้าแล้วไป คนทาง จัก อึดบ่แถวป่ามันคือคนเอาอย่าพังนี่เนาะ อีหยังนี่เนาะ คนทาง จักสิเตรียมหยังแน่เด้นี่ จักสิเตรียมหยัง เนี่ยผักติ้วน้ำป่ามันสิอึดผู้ให้งาม จักสิเตรียมนะ เฮาก็ ผักผู้ให้ก็งาม ผู้หอม ผู้โป่งใบใหญ่เลย หอม ผักหญ้าก็คือเก็บไป ผักแถวป่านะพี่น้อง ผักติ้ว ผักเต้า ผักอันกระโดน เจ้าว่ามัน บ้านเขาบ่ได้มีได้ผักติ้ว บ้านเขา ผักกระโดนมันโป่งอะบ่ เอามาล่าไปบ่มีมันต้นกระติกกระเต้าบ่มี แต่ว่ามันบ่ได้อึดได้อยาก มันก็คือกัน แต่นางก็สิไปก่อนบ่าวเสือ บ่าวเสือเขาบ่อยไปนำหลัง บ่าวแป๊บ บ่าวแป๊บก็ไปพร้อม แต่เบียร์เพิ่นก็สิไปนำหลังไปเขาบ่อย นอนยาก ทางเขาบ่ได้ถ่าเด้อ เขาบ่ได้ถ่าเจ้าเด้อ อันเบะมันช่วยก็ ตี บ่มา 3 เขาก็ไปอยู่แล้ว เจ้ายังบ่จักว่าสินอนอยู่พุ่น เจ้าว่าแน่ ออกมานอนอยู่พี้กัว ตี 3 เขาลอยไปแล้วเด้อ ไผ เขามีอาแป๊บ จักน้ำมันแล้ว บ่นอนนำเขาอีร้อยมั้ง เอ้ย บ่แม่นนอนนำแสงเปล่า นอนอยู่บ่ มาย่าน มื้ออื่นชุมเฮาก็กินข้าวแล้วเราก็ไป ย่านบ่ทัน ว่าถึงไปดองพี่น้อง ไปงานแต่งอ้ายบ่าวแป๊บ ฟังเสียงเขาว่าเขาไปก็เด้อไปได้ บ่ฮู้ว่าจั่งใดเด้อ ไปแต่งหยังแล้ว ผูกแขนแล้วก็ลงมา มันก็สิลงมาพร้อมกันแม่นบ่ ยังบ่ได้คุยกับมันเลย ทีนี้เฮาก็บ่จักแล้ว บ่เจ้า ได้ มันบอกว่าต้องวิทย์คลำอีก 3 คืน เขาเมี้ยนเครื่องเมี้ยนของเขาสิไปเมี้ยน เออ เข้าใจแล้วซะ เข้าใจแล้ว มันจะได้ลงมาพี่ เจ้าก็ไปก็ถามมันแหละ เราจะได้เล่นพ่อมานั่น ทำอะไรกินเอ่ย แกงเห็ด เห็ดอันนั้นเลย เห็ดหยัง เค็มจ้ะ เห็ดเข็ม พี่เนาะโดย โอ้ นึกว่าแกงเห็ดปวก เห็ดละโงก โอ้ แช่ไว้ โอ้ย บ่ได้มีบ่ บ่ได้ เอามาจะใช้ที่หลาน แช่ไว้ก็มันก็คือขี้คันดอกติดปาก บ่ได้มีรสชาติ แช่ตู้ไว้นะ บ่แซ่บบ่นัวมันกินเพิ่นเลยแล้ว แกงเห็ดเข็มนี่ ก็เลยสิแกงเห็ดเข็มสู่กันกินพี่น้อง แกงใส่ผักติ้วบ้านเฮานี่แหละ จักสิกิน กินอันนั้นเลยออกไป แต่ละมื้อสิหากินหยัง จักสิ จักจักจัก บ่คิดว่าสิอยากซ้ำ ไปหา กินเพราะว่าเมื่อยซื่อ กินพอมีลมหายใจ กินพอรอดไปวันๆ ก็สิกินอันนี้แหละ ซื้อก็จักซื้อหยัง ซื้อหมู ซื้อไก่ นอกจากหมูบ้านเฮาน่ะก็หมูเท่านั้น เดี๋ยวมีแต่หมูสิมี กับกบเขียด กบเขียดไปกินดูกับบ่ยา โอ้ย กินแทบทุกมื้อเนาะ เนาะ บ่กบกับปลา บ่กบกับปลาหนองอยู่นะ วนเวียนไป ฮ้อนนี่ไก่ไฟ เออ มื้อหน้าเฮาไปพร้อมกันบ่ ข้อยบ่ได้ไป เออ ไปซื้อ ไปตอนเช้าเนาะ ตอนเช้ามื้ออื่น มื้อ มันจะออกไปอีก อื่น แต่งานกับงาน ให้มันแล้วไปทีละทอด ทีละทอด ทีละคน ทีละคน พี่น้องเอ้ย ทีละคนยังข่อย 27 น่ะ สี่งานซ้อนมื้อเดียว สี่งาน สี่งานซ้อน ช่วงเริ่มงานเลยพี่น้องเอ้ย มื้อเดียวกันนะ นางก็ยัง ได้เนาะ จกเลยจกมาทงค่ะ เหลืองานดองอีกสองงาน ยังอยู่นะจ๊ะ งานหนึ่ง นาโบงานหนึ่ง นาดูงานหนึ่ง กับในบ้านนะนี่ กับเรื่องงานเจซีที่หนึ่ง งานเจซีอีกบัด งานนี้ก็งาน เห็นเพิ่นแกะลงแกะรูป ถ่ายไว้จากเป็นดิ่งนะคะ มากันนานๆ นะคะ ครั้งหนึ่งในชีวิตค่ะ เก็บรูปไว้เป็นความทรงจำ เดี๋ยว ง่วยซะเสือ แกงเห็ดเข็ม ตะกี้ตำป่นมันกะแซ่บได้ มันหอม กินตำป่นแซ่บ มันหอมนี่คือเห็ดไข่ ยายเพิ่นถามพี่น้อง ยายเพิ่นถามว่าสั่งเสาแล้วบ่ ทันได้สั่ง เมื่อวานพ่อให้ช่างเพิ่นมาเบิ่งเนาะ เขาก็บ่ทันได้ว่าจั่งใดนะ คันเขาพร้อมแล้วก็สิได้สั่งมาเลย ก็บ่ได้ยากดอก ให้เพิ่นตีราคาก่อน เขาตีราคาได้ยกโครงมุงหลังคา ยกโครงมุงหลังคา คาน ช่างมัน ช่างอันเคยลอยเด้ ช่างบัว คันช่างกลุ่มพญาเลินก็เขาบ่ว่างเด้พี่น้อง เฮ็ดให้เขาซะลอย เขาก็เพื่อสิแล้วแต่ละหลัง อันนี้เฮาก็แค่ยกซื่อๆ ยกโครงไว้ซื่อๆ เด้ บัดก่อบัดหยังก็เขาพญาเลิน ยกโครงมุงหลังคาก็ เออ ช่วงนี้ก็ผักติ้วอ่อนเด้อพี่น้อง หลายหลาย ผักติ้วอ่อน มื้ออื่นก็สิมาขึ้นผักติ้วให้ยายลีเก็บ อ้าว โอ้ เลี้ยวไปไปเห็นรถอยู่ข้างตูบสะลอยลืมพี่น้อง รถนาง มอไซค์นาง มันแดดก็เลยมาจอดไว้หั่น เข้าผู้เดียว หลานก็บ่อยู่จักคน สิมนต์ก็ใช้เข้าบ้านบ่ คนใช้นำไปจอสร้าง อ๋อ ไปจอสร้างพู้นอยู่กลางแม่น้ำโขงพู้นพี่น้องกับพ่อ ผู้หนึ่งละเมือตีบะนำละบะซีนเลย ผู้หนึ่งมาเตะต่อ แกงเห็ด เฮ้ยพี่น้องมาบ่ แกงเห็ดเข็มจ้ะ กินพอนอนหลับ เฮาก็บ่ค่อยกินข้าวแลงเด้ ตั้งแต่บ่เชื่อมัน กินแทบซุมื้อ เออ แต่แกกินจิบๆจิบๆอยู่ แต่เก่าบ่ค่อยได้กิน อยู่เฮือนจักเฮ็ดหยังกินบุญ เมือส่องเบิ่ง สิไปหาจี่อัวก่อน หาย่างอัว ขอน้อยๆนะบ่ ชัดๆนะ ลูกชายเพิ่นก็ไปอาบน้ำพี่น้อง กินปลา ปลาเพิ่น ไฟโลด มันบ่แซ่บ กินพอท้องบ่ฮ้อง เจ้ามันมากินข้าวอยู่พี้อยู่คุมื้อบ่ เป็นบางเทื่อบางคาบ คันมาเฮ็ดเวียกก็ได้มากินพี้ เฮ็ดนั่นเฮ็ดนี่แล้วก็กินพี้เลย นางก็เมือก่อนพี่น้อง เมือหาเฮ็ดอยู่เฮ็ดกินก่อน เอาข้าวเฮ็ดหยังกิน สั้นๆ นี้เด้อจ้า สวัสดีค่ะ สวัสดีพี่น้อง